ইবা আরেক্কান হই তো। হদে আঁই তুই ওয়াজ গইজ্জে শেরে বাংলা হুজুর সুন্নত। বেশক। মৌলানা আব্দুল মালেক। তুই ইবারে তো সুন্নি বানাই দে, শেরে বাংলা হুজুর না। হায়, হায়, হায়। মাজারত্তুন। ডাইরেক্ট মাজারত্তুন। 4 নং 36 বার ইয়া নবী সালাম ফইজ্জে দে গাজী দ্বীনি মোল্লা শেরে বাংলা রহমতুল্লাহ আলাইহি। এই ঠান্ডি হুজুররে ফাইয়্যি, নুরী সাবরে আঁরাও ফাইয়্যি। আর অনরা তো বড় ভাগ্যবান, আঁই তো নুরী সাব হুজুরে তিত্তার না। কভার ফইজ্জে দে এ তিন দাম। গত হালিয়ে ফরশু, ইন বউত এক বছর আগদি মারামারি গরিয়েরে হুজুরর বিরুদ্ধে আঁরে কেনে মিলাইবো। তো অনরা তো বড় ভাগ্যবান। যিবারে আঁই দাবি ন গরি, কিন্তু আলা হজরতর রুহানি ফোয়া হত হত গিয়ে। ইবারে লই আইস্যুন, ইবার দরবারর আওলাদ অলর খলিফারে লই আইস্যুন। চট্টগ্রামত আর বাকি হারে রাইক্কুন দে? নাই। না, না, আজিয়ার হতা হইদ্দি। গোডা চট্টগ্রামর ভিতর আলহামদুলিল্লাহ, আল্লায় আঁরে যেতিক্কিন নিয়ামত দিয়ে, আঁর মনে অয় আঁর ওস্তাদ অক্কল, আঁর বাপ কেউরে ন দে। এতিন নিয়ামত আজি এক রাইতে যদি 20,000 টিঁয়া আঁর ভাগত ফরে, তার দুই ভাগত হদুক বুক টুক নইদ্দুন। আঁই উগ্গো বাপ ফাইলাম, যিবা মোহাম্মদ সাব হুজুরর গোলাম। অনরা দেইক্কন না, যিবা হনোদিন বই ওয়াজ ন গইত্তো। ইবা ডাইরেক্ট সরাসরি হয় দে কি, আর সরকাররে চাবি না হইতে বউত সমত দেহাই দি দিলে হাজারো প্রমাণ। আই, আঁর মারে। আঁর নবী হুঁই তুলে দেহা গরি দিয়ে। সুবহানাল্লাহ, আল্লাহ। তো যিঁত আঁর সরকার আইস্যে, এই মধ্যে আঁই কেনগরি বই বই ওয়াজ গইজ্জুম ফুত? এই রসাক্ত শরীর লই আঁই দেইক্কি দি 5 ঘন্টা, 6 ঘন্টা ফইজ্জন্ত এক কতিয়া ফজর আজান, সুবহানাল্লাহ। এই আরেক্কান হই তো। হদে আঁই তুই ওয়াজ গইজ্জে শেরে বাংলা হুজুর সুন্নত। বেশক। মৌলানা আব্দুল মালেক। তুই ইবারে তো সুন্নি বানাই দে, শেরে বাংলা হুজুর না। হায়, হায়, হায়। মাজারত্তুন। ডাইরেক্ট মাজারত্তুন। 4 নং 36 বার ইয়া নবী সালাম ফইজ্জে দে গাজী দ্বীনি মোল্লা শেরে বাংলা রহমতুল্লাহ আলাইহি। নৌয়া শিয়ার জানতো, ওই তো বড় মাদ্রাসাত ফইজ্জে হাটহাজারী। একটু দোয়া গরিবেন, হাঁটুত ধরা গান যেন আল্লায় মুক্ত গরে। আঁর কামালউদ্দিন চিশতি বাজান ইবা কিন্তু বড় ডেঞ্জারাস। সুন্নি এক্কান মাহফিল বাদ ন দে, অনুদানও ন দি ন ছারে। বেশি উদ্দো হমে, আঁই বউত জাগাত গরু দিতে দেইক্কি, চঅল দিতে দেইক্কি, টিঁয়ার বান্ডিল দিতে দেইক্কি, 5,000, 10,000। আবার নিজে বাইতুল্লাহ জিয়ারত হইতেও গেইয়্যি, খাজা আজমিরর দরবারত হইতেও গেইয়্যি। মারহাবা হন না। আল্লাহ এই জাতরে আঁর মোস্তফার গোলাম বানাই কাবেলে মকবুল বানক, আমিন।